އުއްމު ޖަމީލަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަފާފުށުގެ ބޮޑުބޭބެއެއްކަމުގައިވާ އަބޫ ލަހަބްގެ އަންހެނުން. އަބޫ ލަހަބްގެ އަސްލު ނަމަކީ ޢަބްދުލް ޢުއްޒާ ބުން ޢަބްދުލް މުއްޠަލިބް. އޭނާގެ ކުންނިޔަތަކީ އަބޫ ޢުތައިބާ. އޭނާއަށް އަބޫ ލަހަބޭ ކިޔުނީ އޭނާގެ މޫނުމަތީގައިވާ އަލިކަމެއްގެ ސަބަބުން. އޭނާއަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަދާވާތްތެރިންގެ ތެރެއިން އަރާހުރި މީހެއް. އަބޫ ލަހަބްގެ އަނބި އުއްމު ޖަމީލަކީވެސް ނުބައި ނުލަފާކަމުގަ ހައްދުފަހަނައަޅާފައިވާ މީހެއް. އޭނާއަކީ ޤުރައިޝުންގެ އަރާތިބި އަންހެނުންގެ ތެރެއިންވެސް އަރާއިން އަންހެނެއް. އޭނާގެ އަސްލު ނަމަކީ އަރުވާ ބިންތު ޙަރުބް ބުން އުމައްޔާ. އޭނާއަކީ އަބޫ ސުފްޔާންގެ އުޚްތެއް. އޭނާ ވަނީ އޭނާގެ ފިރިމީހާ އަބޫ ލަހަބަށް އެންމެހާ ނުބައިކަމެއްގަ އެހީތެރިވެދޭ މީހެއްކަމުގަ. އެހެންކަމުން ޤިޔާމަތްދުވަހު އެ ދެމީހުންނަށް ގަދަފަދަވެގެންވާ ޢަޒާބު ހުރިކަން ޤުރުއާންގަ ވަނީ އަންގަވާފަ. ރަބީޢަތު ބުން ޢައްބާދް ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން އިމާމް އަޙްމަދު ރިވާކުރައްވާފަވޭ. އެކަލޭގެފާނު ވިދާޅުވި، އަހަރެން ވަރަށް ކުޑައިރު އަހަރެންގެ ބައްޕަޔާއެކު ޒިލް މަޖާޒުގެ ބާޒާރަށް ދިޔައިމޭ. އެތަނުން ތިމަން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުށީމޭ. އޭރު އެކަލޭގެފާނު މީސްތަކުންނަށް ނަސޭހަތް ދެއްވަމުން ވިދާޅުވަމުން ގެންދަވައި. އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން ލާ އިލާހަ އިއްލައްލާހު ކިޔާށޭ. އޭރުން ކާމިޔާބު ލިބޭނެ ބަޔަކީ ހަމަ ތިޔަބައިމީހުންނޭ. ރަބީޢަތު ބުން ޢައްބާދް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވެފައިވޭ، އެއްވެފައިވާ މީސްތަކުންގެ ފަހަތުން މީހަކު ހުރެގެން ކިޔައޭ، މީ ކާބަފައިންގެ ދީން ދޫކޮށް މުރުތައްދުވެފައިވާ މީހެކޭ، ބޮޑު ދޮގުވެރިއެކޭ. ދެން އަހަރެން އަހަރެންގެ ބައްޕަ ކުރެން އެއީ ކާކުތޯ އެހުމުން ބައްޕަ ބުނުއްވިއޭ، އެއީ އެކަލޭގެފާނުގެ ބޮޑުބޭބެ އަބޫ ލަހަބޭ. އަބޫ ލަހަބާ ބެހޭގޮތުން ޤުރުއާންގެ މަސަދު ސޫރަތުގެ އެއްވަނަ އާޔަތާ ދެވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. އަބޫ ލަހަބްގެ ދެއަތް ގެއްލި ހަލާކުވެދާށިއޭ. އެބަހީ އަބޫ ލަހަބަށް ހަލާކު ހުއްޓޭ. އަދި އޭނާ ގެއްލި ހަލާކުވެއްޖޭ. އޭނާގެ މުދަލާ އޭނާ ހޯދާފައިވާ ތަކެތި އޭނާޔަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިނޭ. ހުޅުގަނޑުގެ ވެރި ނަރަކަޔަށް ނިކަން ހުރެ އޭނާ ވަންނާނެތޭ. ޠާރިޤް ބުން ޢަބްދުﷲ އަލް މަޙާރިބީ ވިދާޅުވެފައިވޭ، ޒިލް މަޖާޒްގެ ބާޒާރުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުންނަށް ނަސޭހަތް ދެއްވާ މަންޒަރު އަހަރެން ދުށީމޭ. އޭރު އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދަވައޭ، އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން ލާ އިލާހަ އިއްލައްލާހު ކިޔާށޭ. އޭރުން ކާމިޔާބު ލިބޭނެ. އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގާ މީހަކު ހުރެގެން، އެކަލޭގެފާނުގެ ފައިންޕުޅުގާ ހިލައިން ތަޅާ ލޭ އަންނާން ފެށުމުން މީސްތަކުންނާ ދިމާއަށް ބުނޭ، މީނާގެ ބަސް އެއްގޮތަކަށްވެސް ނާހާށޭ. މީނާއަކީ ބޮޑު ދޮގުވެރިއެކޭ. ޠާރިޤް ބުން ޢަބްދުﷲ އަލް މަޙާރިބީ ވިދާޅުވެފައިވޭ، އަހަރެން މީސްތަކުން ކުރެ އެއީ ކާކުތޯ ސުވާލު ކުރުމުން މީސްތަކުން ބުންޏޭ، އެއީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބެ އަބޫ ލަހަބޭ. އަބޫ ލަހަބްގެ އަނބި އުއްމު ޖަމީލާ ބެހޭގޮތުން މަސަދު ސޫރަތުގެ ހަތަރުވަނަ އާޔަތާ ފަސްވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ. އަދި ދަރު އުފުލަމުން ހިނގާ، އެބަހީ ދެބަ އޮޑުވަމުން ހިނގާ އޭނާގެ އަނބިކަނބުލޭގެ ވެސްމޭ. ކިފުޅިން އަޅާފައިވާ ވަލެއް އެކަނބުލޭގެ ކަރުގާވޭ. އަބުލް އަޢުލާ މައުދޫދީ ތަފްހީމުލް ޤުރުއާންގަ ލިޔުއްވާ ގޮތުގަ މި ސޫރަތް ބާވާލެއްވުމުން އުއްމު ޖަމީލް ރުޅިއައިސް ފުފިގެން އަތުން ހިލަ މުއްވަރެއް ހިފައިގެން މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހޯދަން ނުކުތް. އޭނާ ދިޔައީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތައުހީނުކޮށް، އޭނާ ހެދި ޅެންބައިތެއް ވެސް ކިޔަމުން. އޭރު މާތް ރަސޫލާޔާ އަބޫބަކުރުގެފާނު ތިއްބެވީ ކައުބާގެ އަރިހުގަ. އަބޫބަކުރުގެފާނު މާތް ރަސޫލާޔަށް އޭނާ އަންނަ ޚަބަރު ދެއްވި. މާތް ރަސޫލާ ޙަދީޘް ކުރެއްވި، އޭނާޔަކަށް ތިމަން ކަލޭގެފާނެއް ނުފެންނާނެ. ކަންތައް ވީވެސް އެހެން. އޭނާ ރަސޫލާގެ އަރިހުގާ ހުރިއިރުވެސް އޭނާޔަކަށް އެކަލޭގެފާނެއް ނުފެނޭ. އުއްމު ޖަމީލް ރުޅިއައިސްފާ އަބޫބަކުރުގެފާނަށް ބުނި، ކަލޭގެފާނުގެ އެކުވެރިޔާ އަހަރެންނަށް މަލާމާތުގެ ޅެން ހަދައިގެން ކިޔާ ވާހަކަ އަޑުއެހީމޭ. އަބޫބަކުރުގެފާނު ވިދާޅުވި، މި ގެފުޅުގެ ވެރިރަސްކަލާނގެ ގަންދީ ބުނަމޭ. އެކަލޭގެފާނު ކަނބުލޭގެއަށް މަލާމާތުގެ ޅެން ހައްދަވައިގެން ވިދާޅެއް ނުވޭ. މި ވާހަކަތައް އަޑުއަހާފާ އޭނާ ހިނގައްޖެ. އަބުލް އަޢުލާ މައުދޫދީ އަދިވެސް ލިޔުއްވާ ގޮތުގަ، މިދެންނެވި ރިވާޔަތުގަ އަބޫބަކުރުގެފާނު މާތް ރަސޫލާ އެކަނބުލޭގެއަށް މަލާމާތުގެ ޅެން ހައްދަވައިގެން ވިދާޅެއް ނުވެޔޭ އޮތީ، އެކަނބުލޭގެ މައްޗަށް މަލާމާތުގެ ބަސްފުޅު ވަޙީ ކުރައްވާފަވަނީ ޚުދު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ވާތީ. އަދިވެސް މައުދޫދީ ލިޔުއްވާ ގޮތުގަ، މިދެންނެވި މަސަދު ސޫރަތުގެ ހަތަރުވަނަ އާޔަތުގަ އުއްމު ޖަމީލް ދަރު އުފުލަމުން ހިނގާ މީހާގެ ގޮތުގަ ސިފަކުރައްވާފަވަނީ، އޭނާ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގެ ދޮރުކޮޅުގެ ކައިރިއަށް ކަށިގަސްގަހުގެ ކަށިއަޅާ ކަމަށްޓަކާ. މިހެން ވިދާޅުވާ ބޭކަލުންގެ ތެރޭގަ އިބްނު ޢައްބާސާ، އިބްނު ޒައިދާ، ޟައްޙާކާ، ރަބީޢު ބުން އަނަސް ފަދަ މުފައްސިރުން ހިމެނިވަޑައިގަންނަވާ. ޤަތާދާޔާ، ޢިކްރިމާޔާ، ޙަސަނުލް ބަޞަރީޔާ، މުޖާހިދު ވިދާޅުވަނީ، އޭނާ ދަރު އުފުލަމުން ހިނގާ މީހާގެ ގޮތުގަ ސިފަކުރައްވާފަވަނީ، އޭނާ އެކެއްގެ ގާތުން އަނެކެއްގެ ގާތަށް ގޮސް، ދޭތެރެ ޖެހޭ ފަދަ ވާހަކަ ދައްކާ ފިތުނަ އުފައްދާތީ. އެހެން ޢިބާރާތަކުން ދަންނަވާނަމަ، ދެބައޮޑުވަމުން ހިނގާތީ. ސަޢީދު ބުނުލް މުސައްޔަބް ވިދާޅުވެފާވޭ، އުއްމު ޖަމީލްގެ ކަރުގާ ވަރަށް އަގުބޮޑު ހާރެއްވޭ. އޭނާ އެއްފަހަރަކު ލާތަޔާ ޢުއްޒާ ގަންދީ ހުވާކޮށްފާ ބުންޏޭ، ތިމަންގެ ކަރުގާ މިވާ ހާރު ވިއްކާލާފާ، އެއިން ލިބޭ އެއްޗެއް ހޭދަކުރާނީ މުޙައްމަދުގެފާނަށް ޢަދާވާތްތެރިވުމަށޭ. އަބޫ ލަހަބާ އުއްމު ޖަމީލްގެ އަންހެން ދަރިކަނބަލެއްކަމުގާވާ ދުއްރާ ބިންތު އަބީ ލަހަބަކީ އިސްލާމްވެ ވަޑައިގެން މަދީނާއަށް ހިޖުރަކުރެއްވި ޞަޙާބިއްޔާއެއް. ދުއްރާ ބިންތު އަބީ ލަހަބް އިސްލާމްވެ ވަޑައިގެން މަދީނާއަށް ހިޖުރަކުރެއްވުމުން މަދީނާގެ އަންހެނުންތައް އެކަމަނާ ދިމާއަށް ކިޔަން ފެށި، ތިޔައީ ޤުރުއާންގަ ބަޔާންކުރައްވާފަވާ އަބޫ ލަހަބްގެ އަންހެން ދަރިފުޅު ހެއްޔޭ؟ އެހެން ވީއިރު، ކަމަނާ ތިޔަ ކުރެއްވި ހިޖުރާގެ އެއްވެސް މަންފާއެއް ވާނެ ބާވައޭ؟ ދުއްރާ ބިންތު އަބީ ލަހަބް ވަޑައިގެން މިވާހަކަ މާތް ރަސޫލާއަށް ދެންނެވި. އެހިނދު އެކަލޭގެފާނު އެކަމަނާގެ ހިތްޕުޅު ހަމަޖައްސަވާދެއްވި. މީސްތަކުންނާ މުޚާޠަބް ކުރައްވާ އެފަދަ ވާހަކަ ނުދެއްކެވުމަށް އެންގެވި. އަދި ޙަދީޘް ކުރެއްވި، އޭ މީސްތަކުންނޭވެ! ތިމަން ކަލޭގެފާނުގެ ޢާއިލާގެ މީހުންނާމެދު ތިމަން ކަލޭގެފާނަށް އުނދަގޫކޮށް ހިތް ނުތަނަވަސް ކުރުވަނީ ކީއްވެގެން ހެއްޔޭ؟